เอา สวัสดีครับพี่น้อง มื้อนี้บ่าวกึ้นพามานี่เด้อพี่น้องเด้อ มื้อนี้บ่าวกึ้นพามาใส่ปุ๋ยหมักต้นมะละกอนะครับ หลังจากที่บ่าวกึ้นใส่ต้นกล้วยไปแล้วเนาะ นี่มื้อนี้ครับ มะละกอเฮาก็กำลังเริ่มงามนะครับ ขั้นตอนแรกเฮาเอาหญ้าออกก่อนพี่น้อง เอาหญ้าข้างๆ ออกก่อนเนาะ บ่าวกึ้นสิมาพาเพื่อนๆ มาใส่ปุ๋ย ใส่ปุ๋ยหมักเด้อพี่น้องเด้อ เพื่อความเจริญเติบโตงอกงามของต้นกล้วยเฮาเนาะ นี่ เอาหญ้าออกก่อนพี่น้อง ขั้นตอนแรก ตกหญ้าข้างๆ ออกก่อนเนาะ นี่ เอาหญ้าออกก่อนนะ รอบๆ บริเวณต้นนะครับ เอาหญ้าออกรอบบริเวณต้นนะครับ นี่ เอาหญ้าออกเรียบร้อยแล้ว เฮาก็สิวัดประมาณนี้เนาะ ใบเพิ่นออกมาประมาณนี้ เฮาก็ขุดนี่ครับพี่น้อง เพราะว่าฮากเพิ่นก็สิเดินมาฮอดนี่พอดีนี่พี่น้อง เห็นบ่ นี่ฮากมะละกอกำลังออกมาเนาะ เฮาก็ขุดออกข้างนอกพี่น้อง นี่ ขุดออกที่นี่เนาะ นี่ ขุดออกจังซี่เลยพี่น้อง พอดีใบออกมาเนาะ ใบเพิ่นหากินพอดีเลยพี่น้อง เฮาก็ขุดออก ฝนตกพี่น้อง ฝนตก ดินอยากซุ่มแหน่นะครับ นี่ ดินอยากซุ่มอยากแฉะแหน่หน่อย นี่ เอาเซาะออกจังซี่แล้วพี่น้อง ทางกะเฮาก็เฮ็ดนิดๆ หน่อยๆ เนาะ เซาะจักเล็กจักน้อยนะพี่น้อง นี่เฮาใส่เศษผักพี่น้อง นี่ บ่าวกึ้นเอาเศษผักมาแต่ตลาดเนาะ เศษผักมาแต่ตลาด เฮาใส่เศษผักใส่เลยพี่น้อง นี่ เศษผักใส่นี่ เอา บ่าวกึ้นคือบ่ใส่ถุงมือแล้วนี่ อย่าลืมใส่ถุงมือเด้อพี่น้องเด้อ นี่คือพี่น้องเบิ่งเนาะ นี่ ใส่รอบๆ จังซี่นี่พี่น้อง นี่ ใส่รอบนี่ นี่เฮาก็เอาดินกลบพี่น้อง บัดนี้ เอาดินกลบเลยครับนี่ ดินกลบเลย นี่ ดินกลบเลยพี่น้อง นี่ กลบไว้ ถ้าเฮาบ่กลบนี่เพิ่นสิแห้งไปเลยพี่น้อง เศษผักสิแห้งไปเลยนะครับ บ่ย่อยสลายเนาะ ถ้าเฮากลบนี่ เพิ่นสิย่อยสลาย เพิ่นสิย่อยสลายเลยพี่น้อง เศษผักนี่ เพิ่นสิย่อยสลายไปเป็นปุ๋ย ทำให้ดิน ให้ฮากมะละกอเขาได้รับปุ๋ยจากเศษผักนี่นะ เศษผักเน่านี่นะ นี่ เอาไปกลบไว้จังซี่พี่น้อง ดินกลบไว้จังซี่นะ นี่ นี่ ดินกลบเศษผักไว้จังซี่นะครับ นี่ นี่พี่น้อง นี่ ประมาณนี้นะครับ นี่ ดินเฮาก็กลบไว้ เพื่อให้เศษผักเน่า เศษผักเปื่อยนะครับ ไปเบิ่งที่บ่าวกึ้นเฮ็ดไว้เนาะครับ มาเฮ็ดตรงที่บ่าวกึ้นเฮ็ดไปมื้อวานนี้เนาะครับ นี่ต้นเพิ่นก็สิสวยงามครับ ประมาณ 2-3 มื้อพุ้นละครับ สิรู้ผลนี่ กำลังเริ่มแตกยอดนะครับ งามอีหลีครับ ใส่ปุ๋ยหมักนี่ ปุ๋ยหมัก ปุ๋ยคอกนะครับ สวยงามมากเลยนะครับ มะละกอบ่าวกึ้นนะครับ ต้นกล้วยที่บ่าวกึ้นใส่เฮ็ดไปก่อนหน้านั้นนะครับ นี่ ใส่ต้นกล้วยก็งามนะครับ เศษผัก เศษอาหารนะครับ ใส่พืช ใส่ต้นไม้นี่ สวยงามอีหลีพี่น้อง นี่ เก็บมาฝากนะครับ เคล็ดลับดีๆ นะครับ ลองไปปรับใช้นะครับเพื่อนๆ ได้ผล 100 เปอร์เซ็นต์ครับ สำหรับเฮาบ่ต้องใส่ปุ๋ยเคมีนะครับ ใส่แค่ปุ๋ยหมัก ปุ๋ยหมักนี่ ปุ๋ยหมักเศษผักเศษอาหารนี่พี่น้อง งามคักนี่ บ่าวกึ้นใส่กล้วยนำนี่ สวยงามจริงๆ นะครับ นี่ เบิ่งพี่น้องเบิ่ง สวยงามครับ เก็บมาฝากเพื่อนๆ ส่ำนี้แหละครับ ขอบคุณสำหรับการรับชมนะครับ ชอบกดไลค์นะครับ ใช่กดเลิฟนะครับ คอมเมนต์มาได้นะครับ เพื่อนมีความคิดเห็นอย่างไร คอมเมนต์มาใต้โพสต์ได้เด้อครับเด้อ ขอบคุณครับ